హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ క్రేజీ వనజ. ఈరోజు మనం నోరూరించే చికెన్ కర్రీ ఎలా తయారు చేసుకోవాలో చూద్దాం ఫ్రెండ్స్. దీనికి ముందుగా కడాయి పెట్టుకొని అందులో 2 దాల్చిన చెక్క ముక్కలు, అవి చిన్న ముక్కలుగా వేసుకోండి, త్వరగా ఫ్రై అవుతాయి. 2-3 లవంగాలు, అలాగే ఒక ఇలాచీ వేసుకొని ఫ్రై చేసుకోండి. ఇలా కొంచెం ఫ్రై అయ్యాక 1 టేబుల్ స్పూన్ ధనియాలు వేసుకొని ఫ్రై చేసుకోవాలి. ఈ ధనియాలు ఫ్రై అయ్యేటప్పుడు మంచి అరోమా వస్తుందండి. ఇలా ఫ్రై అయిన వాటిని మిక్సీ జార్లోకి తీసుకొని అందులో 5-6 వెల్లుల్లి రేఖలు, 2 స్పూన్లు ఎండు కొబ్బరి ముక్కలు వేసుకొని గ్రైండ్ చేసుకోండి. ఇలా పౌడర్ లాగా. ఇది పక్కన పెట్టుకొని కడాయిలో 2 టేబుల్ స్పూన్స్ నూనె వేసుకొని అందులో ఒక చిన్న దాల్చిన ముక్క, 2 లవంగాలు, అలాగే 1 స్పూన్ పచ్చిమిర్చి ముక్కలు వేసుకొని ఫ్రై చేసుకోండి. ఇప్పుడు అందులో 1 కప్పు ఉల్లిపాయ ముక్కలు కూడా వేసుకోవాలి. ఇలా కొంచెం ఉల్లిపాయ ముక్కలు ఫ్రై అయ్యాక 1 రెమ్మ కరివేపాకు యాడ్ చేసుకోండి. ఇలా చూడండి, ఈ ఉల్లిపాయ ముక్కలు ఫ్రై అయ్యాక అందులో 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని ఫ్రై చేసుకోవాలి. ఇది పచ్చివాసన పోయే వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు అందులో 1/2 కప్పు టొమాటో ముక్కలు వేసుకోవాలి. ఇక్కడ నేను ఒక మీడియం సైజ్ టొమాటో తీసుకున్నాను. ఇలా మిక్స్ అయ్యాక అందులో 1/2 స్పూన్ పసుపు, రుచికి సరిపడా సాల్ట్, 1.5 స్పూన్ కారం వేసుకొని బాగా కలుపుకోవాలి. ఇదంతా బాగా ఫ్రై అయ్యాక ముందుగా మనం కడిగి పెట్టుకున్న చికెన్ వేసుకొని కలుపుకోవాలండి. ఇక్కడ నేను 1/2 కిలో చికెన్ తీసుకున్నాను. ఈ మసాలా అంతా ముక్కలకు పట్టేలా బాగా కలుపుకోండి. దీని మీద ఇప్పుడు మూత పెట్టుకొని 10 to 15 మినిట్స్ కుక్ చేసుకోవాలి. చూసారు కదా వాటర్ అంతా ఎలా పైకి వచ్చాయో. ఈ వాటర్ అంతా ఇనికిపోయే వరకు కుక్ చేసుకోండి. ఇప్పుడు చూడండి, స్పూన్తో నొక్కి చూస్తే ముక్క ఉడికిపోయింది. ఇప్పుడు ముందుగా మనం రెడీ చేసి పెట్టుకున్న మసాలా వేసుకొని బాగా కలుపుకోండి. చూడండి, కర్రీ రెడీ అయిపోయింది ఆల్మోస్ట్. ఇప్పుడు చివరిగా కట్ చేసిన కొత్తిమీరని వేసుకొని బాగా మిక్స్ చేసుకోండి. అంతే, నోరూరించే యమ్మీ చికెన్ కర్రీ రెడీ అయిపోయింది ఫ్రెండ్స్. చూస్తే నోరూరిపోతుంది కదండి. ఈ వీడియో కానీ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అసలు మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.